บายดีพ่อแม่พี่น้องป้องปายเบิดสุคนเนาะ เอฟซีทางช่องบ่าวภูมิ Channel เนาะ เอฟซีสำหรับคนมักหวยเนาะพี่น้องเนาะ บ่ว่าชาวลาวชาวไทยเนาะ หรือว่าอยู่ต่างประเทศเนาะ มื้อนี้บ่าวก็สิมาตามแนวทางพี่น้องคือเก่าเนาะ สำหรับหวยลาวทีวีเนาะครับเนาะ งวดวันที่ 18 ได้มาเบิ่งนำกันเนาะพี่น้อง ลาวทีวี วันที่ 18 เนาะ เด่น 8 กับ 9 เนาะครับเนาะ นี่ เด่น 8 กับ 9 เนาะ มาเบิ่งผลมันออกนำกันมา สำหรับลาวทีวี ผลมันออกเนาะ ข้างบนพี่น้อง ข้างบนออกเนาะ นี่ 459 เนาะ ข้างล่างออก 60 สำหรับลาวทีวีเนาะครับเนาะ นี่ 459 ข้างล่าง 60 ก็ถือว่าปังเนาะพี่น้องเนาะ ให้เด่น 8 กับ 9 เนาะ ก็เข้าที่ตัวเจาะเลยพี่น้อง ให้ 9 59 95 เนาะ เข้าตัวกลับคือกันเนาะ นี่ ก็ถือว่าปังเนาะ สำหรับลาวทีวีเนาะ นี่ก็ถือว่าปังเนาะพี่น้องเนาะ งวดวันที่ 18 ก็ถือว่าปังเนาะ 94 84 ออกนี่เนาะ 95 459 เนาะพี่น้องเนาะ เพราะฉะนั้นก็ปังก็ดีใจกับเอฟซีเนาะครับเนาะ เพราะฉะนั้นก็เฮาก็ไปกันต่อเนาะ งวดวันที่ 19 เด้อพี่น้องเด้อ สำหรับหวยลาวทีวีเนาะ ก็ตามกันต่อเลยพี่น้อง งวดวันที่ 19 ตุลา 68 นะครับเนาะ เนี่ย ลาวทีวีเนาะพี่น้องเนาะ มีเอฟซีหลิ้นอยู่บ่เนาะ ลาวทีวีนี่ วันที่ 19 เนาะพี่น้อง ว่านี่มันออก 66 บ่เนาะ มื้อนี้มันออก 60 459 ก็ตามกันต่อนะครับเนาะ งวดวันที่ 19 เด้อพี่น้องเด้อ สำหรับเด่นเนาะ เด่นลาวทีวีมื้ออื่นเนาะครับเนาะ นี่ สำหรับเด่นมื้ออื่นเนาะ บ่าวให้เด่นไปที่ 4 กับ 5 เนาะพี่น้องเนาะ 4 กับ 5 เด้อ เด่นมื้ออื่น นี่คือลาวทีวีเนาะ ให้เด่น 4 กับ 5 เนาะครับเนาะ ย้ำว่าตัวเลขกะให้เพื่อเป็นแนวทางเท่านั้นเนาะครับเนาะ มีเข้ามีหลุดเนาะพี่น้อง มักก็ตาม บ่มักก็เลื่อนผ่านเนาะครับเนาะ ก็มาจับคู่นำกันเลยเนาะพี่น้องเนาะ จับคู่นำกันเลยพี่น้อง 46 47 48 56 57 58 ชุดสามตัวเม็ดเดียวเนาะพี่น้อง สามตัวเม็ดเดียว 145 นี่เนาะพี่น้องเนาะ ย้ำมันมาคู่กันเนาะ สำหรับตัวเด่น เด่นมื้ออื่นให้เด่น 4 นี่ก็คือแนวทางลาวทีวีเนาะครับเนาะ สำหรับคลิปนี้เนาะ ก็ฝากพี่น้องกดไลค์ กดแชร์ กดติดตามบ่าวภูมิ Channel นี่เด้อพี่น้องเด้อ สวัสดีครับ